హాయ్ ఆల్, వెల్కమ్ బ్యాక్ విత్ అనదర్ మీషో అన్బాక్సింగ్ వీడియో. ఈ వీడియోలో వచ్చేసి మీకు ద బెస్ట్ బ్రైడల్ పీస్ అనేది ఈ వీడియోలో చూపిస్తున్నాను. దీంట్లో వచ్చేసి నేను లాంగ్ చైన్, షార్ట్ చైన్ అండ్ అలాగే చౌకర్ అండ్ అలాగే పాపిడి బిళ్ళ ఈ 4 అనేది ఈ వీడియోలో చూపిస్తాను. అండ్ పార్ట్ 2లో వచ్చేసి మిగతా ఏమేమి ఐటమ్స్ వచ్చాయో మిగతావి చూపిస్తాను. ఇది వచ్చేసి లాంగ్ చైన్ అన్నమాట. లాంగ్ చైన్ నేను పెట్టిన కాస్ట్కి ద బెస్ట్ అనేది చెప్తాను. అంటే మనం పెట్టిన కాస్ట్కి మనకు తగ్గట్టుగానే వచ్చింది అని అయితే నేను చెప్తాను. ఇలాంటివి బయట మార్కెట్స్లో చాలా ఉంటాయి అండ్ సేమ్ పీస్ ఉంటుంది కానీ కాస్ట్ అనేది చాలా ఎక్కువ ఉంటుంది. ఒకసారికి వేసుకునే దానికి అంత కాస్ట్ పెట్టడం కరెక్ట్ కాదని నా ఉద్దేశం. సో ఇది ఇవాల్టి వీడియో. మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే నా